หนาว ติดพอดี ซ่านี่ ซ่าอันพ่อแนนเอามาให้ เอามาฉันนั่น แต่วันพระ ตัวนี้นะ เพราะว่าเอาใส่กับอันนั้น ใส่ตัวนี้ หวานเอามาฉันตัวนี้ คันปกตินี่ ใส่ชาอูหลง มันจะค่อยบ่ออกแฮง เพราะว่าชาอูหลงนี่มันสิเอาใส่ยามมื้อแลง ฉันเบิดคืน ยามมื้อเช้า ตื่นมานั่งสมาธิก็ฉันนะ มันจะค่อยพอดี ฉันชาอูหลง เอาหยิบใส่น้อยเดียว บ่หลายเด้ บ่ใส่หลาย เพื่อมันออกนำ เพื่อมันออก ใส่น้อยเดียว บ่ถึงฮอดช้อนชาจ้อย ใส่ บาดยามมื้อเช้า บาดมันก็ออกแฮง ก็พอดีฉัน ไปใส่หลายบาด เอาค้างคืนไว้ ยามมื้อเช้ามาบาด มันอันนี้ มันออกหลายโพด สีมันจนฝาดเลย ฉันชา ฉันคู่มื้อ ฉันคู่มื้อ พอได้บ่หิวนอน นั่งสมาธิก็บ่หิวนอน ยามมื้อเช้า ยกเว้นไปเดินทาง คือเดินทางหั่น เดินทางคือมื้อคืนนี่ ลุกบ่ไหว กลับมาตี 1 เกือบตี 1 มาฮอดเกือบตี 1 ประมาณเที่ยงคืน 30 กว่า เกือบ 40 เบิ่งตอนนั้น กลับกุฏิ ฮอดกุฏิ ใช้เวลาเดินทางประมาณชั่วโมงกว่าๆ ชั่วโมงหนึ่ง ชั่วโมงกว่าๆ เพราะว่าออกจากวัดอันนั้น มัน 5 ทุ่ม ประมาณ 5 ทุ่ม มาฮอดนี่ก็เที่ยงคืนกว่า เที่ยงคืนกว่า ไปร่วมงานอันนะ งานนั้น ผ้าป่า ผ้าป่าแม่ชี แม่ชีมาแต่สว่างวีระวงศ์ คุยกับแม่ชีอยู่ เพิ่นนั่นเอาอันผ้าป่าหาทุนมาซอยคุณหยุด ซอยเฮ็ดเสนาสนะนะ วัดเหล่าเสือเกือก ซื่อเป็นตาย้านนะพ่อโล ฮะ ไอ้วัดเสือเกือก แม่นตามซื่อนั่นล่ะ แม่นมันซอเขาตั้งซื่อตามสมัยแต่กี้นะ สมัยแต่ประวัติของสถานที่อยู่ เสือน่ะมันไปอยู่หั่น มันก็ไปเกือกขี้ตมขี้เต็มก็เว้าไปนั่นนะ นี่แหละ ตามความหมายมัน โบราณ บาดเขาเจ้าก็ติดซื่อมาแต่พุ้น แต่โบราณมา บาดเนี่ยเพิ่นไปอยู่ ก็เลยตั้งซื่อที่แรก ตั้งซื่อเหล่าเสือเกือก ซื่อตามอันนี้ ตามโบราณ แต่ว่าเอาไปมาบาดนี้ อยู่มาได้หลายปี มาเปลี่ยนบางปี ปีนี้ปีกาย ปีใด คุยกันเมื่องานกฐิน อันเรามาบางหันนี่ คุยกันว่าแล้วเปลี่ยนมาแล้ว แต่ว่าในแผนที่นั่นก็ยังเป็นนั่น ไอ้เสือเกือกอยู่เด้ แต่มาเบิ่งอยู่ในแมปเมื่อคืนนี่ แต่ว่าซื่อป้ายวัดเขียนใหม่ เป็นวัดดงสว่างธรรม ดงสว่างธรรม ลูกศิษย์อาจารย์พิทยา ลูกศิษย์อาจารย์ เป็นหลานไหม เป็นหลานก็แม่น ลูกศิษย์ก็แม่น หลานอาจารย์พิทยา แต่กี้ก็หาเลาะธุดงค์ หาเลาะธุดงค์ สมัยบวชบ่ทันโดน ช่วงบวชใหม่ได้ประมาณเกือบ 10 พรรษาเนี่ย หาเลาะธุดงค์อยู่ ไปมา ไปหั้นไปนี่แล้วก็เบื่อแล้ว ย่างหลายแล้วบาดนี้ก็เลยหาหม่องอยู่นะ ที่มูลที่มังเขาเจ้านะ ที่แม่เขาเจ้านะ อยู่กับพ่อกับแม่ อยู่กับแม่ลาว ที่ 20 กว่าไร่ มันเป็นน้ำคำ มีแต่สา มีแต่น้ำนะ พื้นที่ขี้ดินนั่นบ่ค่อยหลาย หน้าฝนมาก็ท่วม เป็นดินทราย ที่มันต่ำนะ ที่มันต่ำ แต่ว่าไม้หลายแฮงครับ ไม้หลายแฮง ไม้เขาเจ้าเฮ็ดศาลา เฮ็ดนั่นเฮ็ดนี่ เตียง แต่ว่าก็ใส่ไม้เป็นตัวเฮ็ดนะ บ่ได้ใส่เหล็กคือทางพี้เฮ็ด แต่กี้ลาวก็ไปธุดงค์กับอันทิดเอ็ม ลูกกันนี่นะ ลูกเฒ่าประสิทธิ์นี่แหละ ลูกแม่ไม้นี่นะ แต่กี้ไป ากันหาเลาะธุดงค์อยู่แถวๆ ทางศรีเมืองใหม่ แถวๆ โขงเจียม ไปนำกัน สมัยแต่กี้บวชสูสีกันน่ะนะ ปรากฏว่าบวชเลื่อนกันอยู่ประมาณพรรษา 2 พรรษานี่แหละ ลูกแม่ไม้นี่บวชแต่กี้พรรษาบ่หลายเท่าลาว ประมาณพรรษา 2 พรรษา น้อยกว่าอาจารย์ยุทธ ก็เลยไปนำกัน หาเลาะหาลองอยู่ แต่ว่าอาจารย์ยุทธลาวอยู่ได้ ลาวมักปฏิบัติภาวนา แต่ว่าหมอเอ็มเนี่ย ลูกแม่ไม้นี่อยู่บ่ได้ ได้ประมาณจักปี ได้ 9 พรรษา 8 พรรษานี่มั้ง สึก หมอเอ็ม ก็จำบ่ผิดเด้ ก็จำบ่ผิด แต่ว่าคิดว่าประมาณนี้แหละ ช่วงตอนหลายปีแล้วล่ะ อาจารย์ยุทธลาวมักภาวนา มักปฏิบัตินะ อยู่ได้ คนหน้าตาดี ปกขาวหน่อยหนึ่ง หน้าตาดี เคยเห็นอยู่บ่ ป้อลุนไปวัดหลวงแสงจันทน์ รู้จักบ่ เพิ่นยุทธ อาจารย์ยุทธ เคยปรากฏ เคยเห็นบ่ บ่เคยเห็น ยุทธนา สมัยตอนนั้น เขายิงกันรอบแรกนั่น ไอ้ครูบอบนั่นว่าสิไปพักนำลาวนั่นล่ะ นะ ไป แต่ว่าลาวบ่อยู่วัด ก็เลยบ่ได้ไปพักนำลาว สิไปหลบภัย ช่วงรอบแรกนั่นนะ ช่วงเขายิงกันทีแรก อยู่ไปอยู่มา ยิงกันเข้าหลายเทื่อเข้า ตื่น ผู้เฒ่าตื่นนะ ความหมายนั่นนะ ก็เลยขอโอกาสอาจารย์ ผมไปลี้ภัยก่อน ไปลี้ภัยก่อนว่าซั่น ไปหลบภัยนะ ทีแรกตั้งเป้าไว้ว่าสิไปอยู่นำมัน อาจารย์ยุทธนี่ละนะ อาจารย์ยุทธไปพักอยู่หั่นจักบางจักคราว ถ้าว่าเวลาเขาเจ้ายิงกันเซา เจ้าก็สิกลับมานะ ไปมาก็เตินไปอยู่นำมัน อีหยังก็เณรนัด พระนัดบ่ แต่กี้เอิ้นแต่เณร แล้วบวชแต่เป็นเณร จบ ป.6 มัตตโม แล้วก็บวช คนมัตตโมนะ พอเมื่อแล้วเป็นพระนะ พระนัด ซุมมัน หลานอันนี้ หลานพ่อแม็ก หลานแม่แม็ก มันซ้ำ ซุมนี่นะ ซุมอยู่หน้าวัดมัตตโมนะ บวชแล้วบาดแล้วก็บวชเณรอยู่หั่นอยู่นี่แน่ บาดแล้วก็มาเป็นพระ บาดเขาเจ้าม่นไปอยู่วัดเก่า วัดบ่มีอัน เจ้าวัดเขาเจ้าบ่อยู่ เขาสึกอยู่อัน อิหยังก็ทางโค้ง อยู่โค้งมัน ป่าโมง ป่าโมงที่พระใหญ่ขาวๆ นั่นน่ะ นั่นแหละ เห็นป้ายมันป่าโมง ป่าโมงน่ะ ที่มีพระขาวๆ อยู่ข้างทางน่ะ ข้างซ้าย เลยมันป่าโมงไปน่ะ ก็ขี่ไปจากเดียดเฮานะ อยู่หั่น นั่นน่ะ นี่นัด พระนัดอยู่หั่น บ้านมัตตโม คนมัตตโมไปอยู่ เขี้ยวหมากแจ๊ะๆ นะ คนมักเขี้ยวหมาก ปากแดงจึ่งขึ่ง เขาเจ้าเป็นอันนี้นะ หมายถึงว่าอันครูบอบตอนบวชเป็นพระนะ ไปพักนำมันพระนัดน่ะนะ พักได้คืนหนึ่งก็กลับมา บ่เป็นตาอยู่ ไปนอน มันบ่คือนอนอยู่กุฏิเจ้าของนะ เอาไปมามื้อใหม่มา เห็นหน้าพ่อวอลงมาแล้วว่าซั่น ไปนอนได้คืนเดียว มันบ่คือความคิดนะ ไปฮอดมันก็ แนวคนเคยอยู่ไสก็ผูกพันกับหม่องอยู่หม่องเซาจั่งซี้นะ ไปนอนต่างที่ มันก็บ่เป็นตาอยู่ติบาด ก็เลยคิดฮอดหม่องเจ้าของเคยอยู่นะ กุฏิเจ้าของ ก็เลยกลับมา กลับมา มื้อนี้ตัวเขาเจ้าอันนั้น เขาเจ้าลงงานธาตุพนม อาตมาเห็นเขาเจ้าถ่ายรูปอยู่ เพิ่นนั่นอัญเชิญพระอุปคุตขึ้นจากแม่น้ำโขง เขาเจ้าเปิดงานมื้อนี้นะ มีการฟ้อน มีการเฮ็ดฉลอง อย่างเปิดงานนั้น งานธาตุ 9 วัน 9 คืน เริ่มมื้อนี้วันที่ 26 เป็นว่างานวัดดงกระเบานี่ก็จัดใส่พร้อมกันเลยกับอันงานธาตุ วัดดงกระเบาปฏิบัติธรรม แต่ว่างานธาตุนี่เขาเจ้าเฮ็ดบูชา ให้คนไปสักการะกราบไหว้บูชาธาตุพนม เขาก็อัญเชิญพระอุปคุตขึ้นมาปกป้องรักษานะ ปกป้องรักษาสถานที่ ปกป้องคน ปกป้องนั่นแหละ แถวๆ บริเวณอำเภอธาตุนั่นนะ เขาเฮ็ดเป็นประเพณีนะ ประเพณีเพื่อความเป็นสิริมงคล พระอุปคุตนี่ ตามที่เคยว่าน่ะ ก็คือเป็นพระเถระ เป็นพระเถระ มหาเถระ สมัยครั้งยุคหลังพระพุทธเจ้า แต่ว่าเพิ่นสิดังเด่น คนฮู้จักเกี่ยวกับเรื่องว่าเพิ่นเป็นผู้มีฤทธิ์ ปราบพญามารนะ ปราบพญามารอยู่หมัด พระพุทธเจ้าก็บ่ได้ปราบ สาวกต่างๆ ครั้งสมัยพุทธกาลก็บ่ได้ปราบนะ เว้ามาจั่งพญามารสวัสดีนะ มารที่คอยขัดขวางนะ มารนี่ ตัวนี้เป็นมารเทพบุตรมารนะ บ่แม่นมารแบบที่ว่าเป็นอันกิเลสมาร ขันธมาร อภิสังขารมาร เทพบุตรมาร และก็มัจจุมาร ตัวนี้ มารตัวนี้เป็นเทพบุตรมาร เป็นเทวดา เป็นเทวดา แต่ว่าเป็นเทวดาที่มีมิจฉาทิฏฐิ เกิดความเห็นผิดนะ เป็นเทวดาอยู่ แต่ว่ามีความเห็นผิด เขาก็เอิ้นว่าเป็นมารจั่งซี้นะ ขัดขวางผู้อื่นทำความดี ก็เอิ้นเป็นมาร เทพบุตรมาร มารอยู่สวรรค์ชั้นที่ 6 ชั้นที่สูงที่สุดของอันชั้นเทวดานะ ชั้นเทวดาของสวรรค์ทั้งหกชั้น ถือว่าสูงสุดแหละ ชั้นที่ 6 ชั้นที่ 1 2 3 4 5 ไป 6 ชื่อลาวชื่อสวัสดีมาร เทวดามีฤทธิ์หลาย คอยขัดขวางพระพุทธเจ้าบ่ให้ตรัสรู้ คอยขัดขวางพุทธเจ้า ทุกวิธีทุกยามมีโอกาส แต่ว่าก็บ่สามารถจะไปทำอันตรายพระพุทธเจ้าได้ เพราะว่าพระพุทธเจ้าเพิ่นมีกำลังนะ มีกำลังแล้วก็มีเมตตา มีคุณหลายๆ อย่าง มารบ่สามารถทำอันตรายได้ แต่ว่ามารนี่ก็พยายามในการขัดขวาง เห็นบ่ ผู้ใดเคยอ่านศึกษาประวัติช่วงตอนที่เพิ่นนั่นจะตรัสรู้นะ จะตรัสรู้ ก็มารนี่แปลงกายมา เอาลูกน้องมา ก็คือนี่ละ ก็คือสวัสดีมารนี่ เอาลูกน้อง เอาพวกสาวสารพัดอย่างมา ขว้างหอก ขว้างจักร ขว้างธนู สารพัดอย่างใส่เพิ่น ช่วงตอนเพิ่นนั่งอันอยู่ใต้ต้นโพธิ์ คืนในที่จะตรัสรู้นะ เฮ็ดขัดขวางเพิ่น รบกวนเพิ่น สิบ่ให้เพิ่นตรัสรู้ ความหมายก็คือว่าอันมารนี่ลาวก็ปรารถนาเป็นพุทธเจ้า ปรารถนาเป็นพุทธเจ้าคือกัน ครั้งสมัยลาวก็บำเพ็ญบุญญาธิการเป็นพระโพธิสัตว์ มีบุญหลายพญามารนี่ แต่ว่าบาดมาเห็นพระพุทธเจ้าโคดมพวกเฮานี่ ตรัสรู้ก่อนเพิ่นนะ ลาวก็เลยเกิดความริษยานะ ต้นเหตุมันนะ ก็เลยลืมความผิดถูกดีชั่วนะ แต่ว่าต้นทุนน่ะเป็นเทวดาอยู่เด้ เกิดจากบุญจากคุณงามความดีที่เคยสร้างมา แต่ว่าบาดด้วยความริษยา เห็นพระพุทธเจ้านะ บำเพ็ญบารมีมา ก็บำเพ็ญบารมีเป็นโพธิสัตว์คือกันนะ เป็นพุทธเจ้าคือกัน แต่ว่าพระโคดมเนี่ย มาตรัสรู้ก่อนลาวซี้นะ ก็เลยเกิดความริษยาขึ้นมา มันปิดตานะ ความริษยาปิดตา บาดนี้ก็เลยหาวิธีในการจะขัดขวางกลั่นแกล้งพระพุทธเจ้าจั่งซี้นะ ความหมายนั่นนะ ในเมื่อได้กลั่นแกล้งเทื่อแรกเทื่อสองแล้ว บาดนี้ก็หลงเฮ็ดต่อๆ มา เฮ็ดมาเรื่อยๆ นะ ได้ลองเฮ็ดเทื่อหนึ่งเทื่อสองเทื่อสามก็ตามมา ไปมานี่ก็หลงเฮ็ดในทางเดินสายนี่นะ ขัดขวางสารพัดอย่าง แต่ว่าพระพุทธเจ้าเพิ่นก็บ่ปราบ แล้วก็บ่โปรด แล้วก็บ่สอน เพียงแต่ว่าบอกห้ามซื่อๆ ว่า อย่าเฮ็ดจั่งซี้เลยมาร พญามารนะ เวลาพญามารมา นะ เพิ่นก็เว้าธรรมดา บ่ได้เว้าโปรดสอนว่าถูกผิดต่างๆ นะ เพราะว่าเพิ่นรอนะ เว้าตามมันก็คือเพิ่นรอถ้าให้ผู้ที่มีกรรม วาสนากรรมเกี่ยวเนื่องกันนะ โปรดเอา ก็คือพระอุปคุต เป็นผู้ที่มีกรรมต่อกัน ผูกพันสร้างกรรม ผู้หนึ่งเป็นอาจารย์ ผู้หนึ่งเป็นลูกศิษย์จั่งซี้นะ โปรดกันแก้กัน จั่งค่อยสิฟัง ความหมายจั่งซี้นะ ตามจริงก็คือพระสาวกต่างๆ สมัยครั้งพุทธกาลนี่ พระโมคคัลลานะ พระสารีบุตร พระอนุรุทธะ พระกัสสปะ มหากัสสปะต่างๆ คันสาวกมหาเถระทั้งหลาย สาวกเหล่านั้น คันจะทรมานจะโปรดนะ เจ้าชนะนี่ ก็สามารถชนะได้เบิดนะ พญามารสู้บ่ได้ เพียงแต่ว่าเพิ่นบ่เฮ็ด เพิ่นบ่โปรด บ่ทรมาน เพิ่นรอคอยให้มาถึงกาลซะก่อน มันสิมีผู้ที่ขึ้นมา อุบัติขึ้นมา เป็นคู่กรรมคู่เวรกันจั่งซี้นะ มาโปรดจั่งค่อยสิได้ประโยชน์นะ มาโปรดจั่งค่อยสิได้ประโยชน์นะ ก็คือพระอุปคุตนั่นแหละนะ ตามตำนาน ตามตำนานที่เขาเจ้าไปอัญเชิญมาขึ้นมานะ เหตุนะ เหตุที่ว่าเป็นคู่ปรับนะ ของพญามารสวัสดีมาร เก่งหลาย ได้อภิญญาสมาบัติ อภิญญา 6 สมาบัติ 8 บวกนิโรธเข้าไปเป็น 9 ได้บรรลุอรหันต์ อภิญญาปฏิสัมภิทาญาณพู้นแหละ สูงสุดของคนอรหันต์ คันเหนือจากหั้นก็เป็นพระพุทธเจ้าเท่านั้น แต่ว่าพระอุปคุตนี่ เพิ่นมีนิสัยมักน้อยสันโดษ มักน้อยสันโดษ บรรลุธรรม เบิดกิเลสแล้ว บ่มักยุ่งเกี่ยวกับคน บ่ไปหาเทศน์สอนผู้ใดนะ ไปลี้ไปหลบอยู่ในอันแม่น้ำนะ เขาว่าตามตำรา อยู่ในทะเล เพิ่นว่า ใช้อภิญญาเนรมิตเรือนแก้ว ก็ไปเข้าฌานอยู่ในสะดือทะเล เพิ่นว่า เฮ็ดใช้อภิญญา ใช้ฤทธิ์ใช้เดชนะ เนรมิตอยู่ในหั้นก็ไปเข้าฌานสมาบัติ ใช้เวลาให้มันล่วงไป เวลามันผ่านพ้นไป โดยผลสมาบัติ เสวยความสุขอยู่กับสมาธิสมาบัตินะ ล่วงไป ล่วงไป นานๆ ทีจั่งค่อยสิขึ้นมาบิณฑบาตฉัน เพราะว่าร่างกายของคนยังมีดินน้ำลมไฟอยู่ ก็จำเป็นต้องมีการฉันอาหารของหยาบเป็นธรรมดา แต่ว่าการเข้าฌานสมาบัตินี่ มันก็บ่จำเป็นต้องไปฉันคือจั่งคนทั่วไป คนทั่วไปนี่ก็ฉัน คือพระเจ้าพระสงฆ์นี่ก็ฉันมื้อละเทื่อ มื้อละมื้อ มื้อละคาบ ก็สามารถอยู่ได้ บางคนเขาเจ้าก็ฉัน 7 มื้อ ฉันเทื่อหนึ่งก็อยู่ได้นะ ร่างกายของคนนี่สามารถอยู่ได้ แต่ว่าคันคนทั่วไปบ่ได้ถือศีล ก็ปกติก็ 3 มื้อ คันบ่ลดน้ำหนัก 3 มื้อ เช้า เที่ยง แลง กินข้าวนะ กินข้าว แต่ว่าพระอุปคุตนี่ เพิ่นว่าเดือนละเทื่อ ขึ้นมาบิณฑบาตฉัน เลี้ยงร่างกาย ธาตุสี่ดินน้ำลมไฟนี่ เดือนละเทื่อ เพิ่นว่า โดยประมาณเดือนละเทื่อ นอกนั้นคือบ่กินข้าว บ่ฉันข้าว อาศัยการเข้าสมาบัติ อธิษฐานเข้าสมาบัติ นิโรธสมาบัติ ใช้ความสุขกับฌานนะ อยู่ในอันทะเล เพิ่นว่า บ่ได้มาเกี่ยวข้องกับคณะสงฆ์ บ่ได้ว่าสิไปโปรดคนผู้นั้นผู้นี้นะ แต่ว่าไปมาบัดถึงคราวเวลาพระเจ้าอโศกมหาราช เพิ่นจะฉลองสมโภชนะ ใช้คำว่าฉลองสมโภชสถูปเจดีย์นะ สร้างสถูปเจดีย์ขึ้นมา 84,000 สถานที่เป็นวัด เพราะว่าหลังจากที่พระเจ้าอโศกมหาราชนี่ ศรัทธาในพุทธศาสนา ศรัทธาในพุทธศาสนา บาดนี้ก็เลยสร้างวัดอุปถัมภ์พุทธศาสนา สร้างวัดตามพระธรรมขันธ์ของพระธรรม พระธรรมของพุทธเจ้านี่สิมีอยู่ 84,000 พระธรรมขันธ์ จัดเป็นขันธ์นะ 84,000 พระธรรมขันธ์ เบิดตู้พระไตรปิฎก ผู้ใดเคยเบิ่งเคยเห็น คำสอนพระพุทธเจ้า 84,000 พระธรรมขันธ์ พระเจ้าอโศกมหาราช พระศรัทธาในพุทธศาสนาแล้ว บาดเพิ่นก็มีความคิดดำริ อยากสร้างวัดให้ได้ครบตามจำนวนพระธรรมขันธ์ของพระธรรมของพุทธเจ้า ก็เลยสร้างวัดนะ สร้างวัด 84,000 วัด ทั่วอินเดีย เขตที่พระโมคคัลลา โอ้ เขตที่พระเจ้าอโศกมหาราชปกครองอยู่นะ แถวเมืองปาฏลีบุตรนะ เป็นเมืองหลวง สมัยแต่กี้ประมาณพุทธศตวรรษที่ 200 กว่าๆ 200 กว่าๆ ประมาณ 200 พ.ศ. 230 40 ประมาณนี้แหละ คร่าวๆ นะ ประมาณ 230 40 หรืออาจจะ 50 เนี่ย ประมาณนี้ บ่ชัดเจน แต่ว่าตามความจำได้ คือพระเจ้าอโศกมหาราช รู้สึกว่าเกิดนี่ประมาณ 218 ก็จำบ่ผิด 218 มาก็ใหญ่ขึ้นมา เทื่อสิแย่งชิงบัลลังก์ เทื่อสิฆ่าตีเมืองนะ ก็ผ่านไปหลายปี บาดเทื่อจะมาศรัทธาในพุทธศาสนานี่นะ 18 20 30 40 น่าจะ 50 กว่าๆ อยู่ดอก คือศรัทธาพุทธศาสนานะ ช่วงวัยต้นๆ วัยกำลังมีกำลัง 20 30 ปีนี่ ช่วงนี้กำลังชิงเมือง ตีเมือง รบเมืองนะ ขยายอำนาจอยู่ ช่วงนี้บ่ทันศรัทธาพุทธศาสนานะ เว้ามาแต่ช่วง พ.ศ. นะ พ.ศ. พ.ศ. ที่ 200 กว่าๆ ตีเมือง ฆ่าคน ไปมานี่ฆ่าคนหลาย บาดนี้ก็เกิดความสังเวช เกิดความสลดสังเวช เห็นคนตายหลายนี่ก็จิตใจก็เศร้าหมองนะ ไปฆ่าเขาเจ้า ทีแรกก็ม่วนอยู่ แต่ว่าฆ่าไปเห็นเขาเจ้าตายไปแล้ว บาดนี้ จิตก็เลยเกิดความหดหู่ ย้านบาปย้านกรรมติล่ะ ไปมาก็หาทางออก ไปพ้อเณรคือว่านั่นนะ พ้อเณรหลานเพิ่นน่ะ ไปฟังธรรม ฟังธรรมแล้วบาดก็จั่งค่อยเกิดสติขึ้นมา ตื่นรู้นะ ในธรรมะของสามเณร สามเณรก็ธรรมะพุทธเจ้านั่นละ เอามาเว้าสู่ฟังนะ เว้าเกี่ยวกับเรื่องอัปปมาทธรรม การใช้ชีวิตอยู่ เกิดเป็นคนเกิดขึ้นมานี่ เพิ่นว่าบ่ให้ประมาทนะนะ ในบุญในกุศล เว้าเรื่องเกิดแก่เจ็บตาย สุดท้ายก็ตายไป เจ็บตายไป ก็บ่มีหยัง มัวเมาในการหา ตีเมือง แย่งชิงเมืองต่างๆ สุดท้ายหามาแล้วก็บ่ยังหยัง บ่ได้อิหยังไป ตายถิ่มไปซื่อๆ นะ ควรจะใช้ชีวิตอยู่ด้วยความบ่ประมาทจั่งซี้นะ คร่าวๆ เว้าคร่าวๆ สู่ฟังเกี่ยวกับเรื่องอัปปมาทธรรม สุดท้ายแล้วก็ฟังแล้วก็เกิดความตื่นรู้ เห็นจริงตามที่สามเณรเว้า เนี่ยมันเป็นความจริงเนาะ ธรรมะพุทธเจ้าคือความจริง เว้าขึ้นมาแล้ว คันคนตั้งใจฟังแล้วก็พิจารณาตาม ก็เห็นตาม จำเว้าเกี่ยวกับเรื่องเกิดแก่เจ็บตายจั่งซี้นะ เว้าเรื่องง่ายๆ ธรรมดาเนี่ย แต่ว่าคนบ่ได้พิจารณา บ่ได้คิดเบิ่งจั่งซี้นะ คนเว้าทั่วไปคำนี่นะ เกิดแก่เจ็บตาย ก็เลยอยู่ซื่อๆ แต่ว่าบาดคันอาศัยสตินะ สตินะ เบิ่งความหมายของคำว่าเกิด แก่ เจ็บ แล้วก็ตายไปนะ ใช้สติ จับอยู่ในคำว่าเกิด แก่ เจ็บ ตาย แล้วก็พิจารณาตามชีวิตของเจ้าของจั่งซี้นะ เมื่อมองเบิ่งตัวเจ้าของ เกิด แก่ เจ็บ ตาย ก็ต้องยอมรับตามความเป็นจริงว่า เจ้าของต้องเกิด แก่ เจ็บ ตายนะ สุดท้ายบ่ยังอิหยังนะ คันพิจารณาเห็นปัจจุบัน ปัจจุบันธรรม ก็เชื่อ ใจก็ยอมรับตามความเป็นจริงในส่วนนี้ แต่ว่าคนทั้งหลายเขาเจ้าก็บ่ได้คิดนะ บ่ได้มองมาเบิ่งตัวตนเจ้าของนะ แนมไปแต่ทางหน้า คิดว่าสิหาหยัง สิเฮ็ดหยัง สิได้มาจั่งซี้นะ ลืมมองปัจจุบัน บ่ได้มองเบิ่งเจ้าของ มองเบิ่งแต่ผู้อื่นนะ มันก็เลยประมาทและบ่ได้คิดในจุดนี้ แม่นคำที่เว้าอยู่เป็นประจำอยู่ ได้ฟังอยู่เรื่อยๆ นะ แต่ว่าเฮาบ่ได้คิดไตร่ตรอง บ่ได้คิดด้วยความมีสติจั่งซี้นะ เห็นบ่ เวลาไปงานศพ ไปงานศพเขาเจ้าก็เว้าซื่อๆ แม้แต่โฆษกก็ยังเว้าดี เว้าไปเขาเจ้าก็บ่ได้เฮ็ดตาม แต่ว่าเขาเว้าคือแท้เด้ ไปงานศพใดก็ดี เห็นบ่ เว้า เกิดแก่เจ็บตายเป็นเรื่องธรรมดา เขาก็เว้าไปซี้นะ เราทุกคนเกิดมาต้องเจ็บ ต้องแก่ ต้องตาย แม่นแท้ครูชมเชยเนี่ย โอ้ย เพิ่นไห้ไปนำ เว้าไปนำ มีความสามารถตัวนี้ เพิ่นนี่เว้าเป็นพิธีกรงานศพนี่สิสะอื้นไปนำทุกงานเลย อาตมา โอ้ เพิ่นนี่แน่นอนแฮง เฮ็ดให้คนเกิดความอารมณ์ไปนำนะ เว้าเวลาอ่านประวัติ ลาวสิเฮ็ดมือจั่งซี้พร้อมเด้ ผู้ใดเคยเห็น ลาวสิเฮ็ดจั่งซี้ เฮ็ดมือจั่งซี้นะ เวลาลาวเว้า แม่นอยู่บ่แม่น้อย แต่ว่าพ้อเรื่อยๆ นั่นนะ พ้อแทบประจำนะ ครูเพิ่นก็เป็นครู อาตมาเคยเรียนนำเพิ่นนำลาวนั่นนะ แต่กี้อยู่บ้านตะโม เป็นครูใหญ่นะ เว้าหมายถึงว่าลาวเป็นพิธีกร เป็นพิธีกรนะ เว้าเกี่ยวกับเรื่องหมู่นี้ มีความสามารถเว้าให้คนเกิดอารมณ์นะ ตามคำเว้างานศพ ลางหม่องก็ไห้แหล้ว พวกอันลูกหลานเจ้าภาพจั่งซี้นะ มันเกิดอารมณ์ขึ้นมาซี้นะ ลาวเว้าเสียงมันก็ไปนำอันนี้ อารมณ์ก็ไปนำ เขาเอิ้นบิ้วอารมณ์บ่ บิ้วอารมณ์ ก็ไห้น้ำตาตกหย้อยๆ นะ ตัวนี้เว้าหมายถึงว่า เว้างานศพ เขาเจ้าก็เว้าทั่วไป เป็นคำที่เว้าทั่วไป แต่ว่าคนที่เข้าใจ เข้าใจแล้วก็มีสติขึ้นมาจากคำต่างๆ เหล่านี้ มีน้อยแฮงนะ มีน้อย เป็นคำที่เว้าทั่วไป แต่ว่าคนบ่เข้าใจ บ่ตื่นรู้ซะ บ่ตื่นรู้ ฟังแล้วก็แล้วไป ทั้งๆ ที่มันเป็นความจริงใกล้โตนะ ความจริงใกล้โตเจ้าของ เกิดแก่เจ็บตาย คันคนคิดถึงในส่วนนี้ว่า เจ้าของเกิดมาแล้วก็แก่มาเรื่อยๆ ก็ต้องเจ็บ ก็ต้องตาย คือจั่งผู้ที่จะเผาอยู่ในปัจจุบัน นั่นคืองานศพ สมมุติว่างานศพ เขาเจ้าก็สิบ่ได้ประมาทในการมีชีวิตอยู่นะ ต้องเตรียมโตนะ ต้องหาวิธีซะ หาวิธีในการเฮ็ดจั่งใดจั่งค่อยสิจะเตรียมโต เตรียมทุนไว้ได้มากที่สุดจั่งซี้นะ อย่างน้อยๆ ก็คือแบ่งเคิ่งซะ ก็บ่ได้ถิ่มเกี่ยวกับเรื่องการทำมาอาชีพต่างๆ ดอก เป็นหยังเขาเจ้าก็เป็นคือเก่า เป็นครูก็เป็นคือเก่า เป็นพยาบาลก็เป็นคือเก่า เพียงแต่ว่าแบ่งเวลาอีกส่วนหนึ่ง เคิ่งหนึ่งนะ เอามาสร้างบุญ เก็บเสบียงไว้นะ หลังจากตายไปจั่งค่อยสิมีบุญไปต่ออีกจั่งซี้นะ คันคนตื่นรู้เขาสิคิดจั่งซี้ แต่ว่าคนทั้งหลายเขาเจ้าก็บ่ได้ตื่นรู้ เขาคิดว่ามันอยู่ไกล อยู่ไกล ก็สิมาบ่ฮอดเจ้าของง่าย คิดจั่งซี้นะ คิดว่านะ คิดว่า บ่ยอมรับก็แม่นนะ เห็นบ่ที่เขาเจ้าว่าอิหยัง มาเห็นโลงศพไปหลั่งน้ำตาจั่งซี้นะ แต่ถึงคราวเวลามันเป็นมา เป็นโรคเป็นภัย หรือบ่ก็อุบัติเหตุขึ้นมาปั๊บ จำต้องตายบาด ไปนอนในโลงบาด ก็เตรียมหยังบ่ได้บ่ทัน ก็เพราะว่าความคิดที่ประมาทที่คิดว่าบ่ทันฮอดคิวเฮาดอกจั่งซี้นะ ก็สิบ่ถึงเฮาจั่งซี้นะ ความคิดที่ประมาทเกินตัวนี้นะ บ่คิดว่ามันอยู่กับตัวเจ้าของนะ ความตายติดตามดังเงาตามโตเพิ่นว่านะ บ่แน่นอน นั่งอยู่ซื่อไปมา เป็นลมลงก็ได้ ลางเทื่อก็ไปตรวจ เจ็บท้องไปตรวจ คือจั่งพ่อมันมีจั่งซี้ เจ็บท้องไปตรวจหมอ หมอตรวจ เขาเจ้าว่าอิหยังล่ะบาด คราวเดียวเท่าใดบาด แม่นบ่ล่ะ มันบ่แม่นเรื่องไกลโตนะ ความหมายจั่งซี้นะ ลางเทื่อนั่งอยู่ดีๆ ง่าไม้ตกใส่หัว เสร็จขอหลอก็มีนะ นั้นบ่ต้องไปว่าจะต้องเฒ่าจั่งค่อยสิจะตายจั่งซี้นะ บ่ได้ว่าต้องไปเป็นโรคเป็นภัยจั่งค่อยจะตายจั่งซี้นะ มันเป็นเรื่องที่อยู่ใกล้ตัวแฮง ปัจจัยต่างๆ มันพร้อมปั๊บ ถึงคราวมามันก็ชี้มาใส่เฮาเลยจั่งซี้นะ ชี้มาใส่เฮา เห็นบ่ อันรถไฟ รถไฟนี่แฮ่งเป็นตาเงิดว่ะ ช่วงงานปฏิบัติธรรมวัดป่าโพง มกรา รถไฟนี่ถือว่าเป็นรถไฟเนี่ย เป็นการขนส่งที่ปลอดภัยที่สุด รถไฟนะ แม่นแท้รถไฟเที่ยวนะ จั่งใดหั่น ขี่มาดีๆ ไอ้เครนเพิ่น เครนทางด่วนน่ะ ตกลงมาทับ ตายขอหลอ 20 กว่าคนตาย บาดเจ็บอีกจักเท่าใด นั่นหมายถึงว่า มันบ่แน่บ่นอนจั่งซี้นะ อยู่ซื่อๆ คิดว่าปลอดภัย เอาไปมาถึงคราวเวลามา มันก็มืดกึ๊บเข้ามาคราวเดียว เหล็กทับหัว หย่อมาใส่โต บ่ทันได้มีโอกาสตกใจซ้ำ ตกใจน้อยหนึ่ง บ่ฮู้จักจ่อยว่าอิหยังนะ ผู้ตายน่ะว่า บ่ทันฮู้จักเลยว่าเจ้าของสิไปไสมาไส มัวแต่นั่งกินข้าว สมมุตินะทีนะ กำลังกินลูกชิ้น อยู่ทางรถไฟ กินลูกชิ้น กำลังกินน้ำ นั่งซมอยู่ บางคนก็หลับ บางคนก็นอนหลับ บาดนี้เครนมันตกลงมา หย่อลงมาใส่หลังคารถไฟ มันก็ยุบมาใส่อันคนผู้นั่งอยู่ข้างใน บางคนก็กินลูกชิ้นคือว่าน่ะ บางคนกินน้ำ บางคนนอนหลับ บางคนกำลังสูบยา บางคนกำลังคุยกัน บ่ทันฮู้จักจ่อยว่าอิหยังเป็นอิหยัง เหล็กมันหย่อมาใส่หัวเจ้าของ ใส่โตเจ้าของ ขาดใจตายคราวเดียวปั๊บเข้าไป บ่ทันฮู้จักจ่อยว่าเจ้าของถืกอิหยังมาเฮ็ดให้เสียชีวิตจั่งซี้นะ บ่ทันฮู้จัก นั่น หมายถึงว่าความเจ็บ ความแก่ ความตายนั่นนะ มันเป็นเรื่องที่อยู่รอบโต รอบโต บางครั้งเฮาก็บ่เห็นก่อน บางคนก็เห็นเวลาขี่รถจั่งซี้เนาะ ผู้เห็น ขี่รถเห็นว่ามันสิชนกัน ก็ฮู้จักอยู่ว่ามันสิชน แต่ว่าก็บ่สามารถจะหลีกออกจากจุดนั้นได้ ก็ยังพอฮู้จักอยู่ว่าเจ้าของนี่เกิดอุบัติเหตุตายจั่งซี้นะ แนวนั้นมันก็ยังพอได้ฮู้จักอยู่ แต่ว่าเว้ารถไฟจั่งซี้นะ บ่ทันฮู้จักจ่อยว่าเจ้าของถืกเหล็กเครนลงมาทับหัวเสียชีวิต อันผู้บาดเจ็บก็ยังพอฮู้จักอยู่ ฟื้นขึ้นมา หมอเอาไปรักษา มูลนิธิเอาไปส่งโรงพยาบาล ฟื้นกลับมาก็ยังคิดลำดับเหตุการณ์ ยังฮู้จักอยู่ อ๋อ เครนมันล้มทับรถไฟราง อันเที่ยวที่เฮาขี่จั่งซี้นะ ยังคิดฮู้จักมาที่ไปที่มาอยู่นะ แต่ว่าผู้ที่เสียชีวิตไปแล้วบาด บ่ฮู้จักที่ไปที่มานะ ต้องเหลือแต่วิญญาณบาด เหลือแต่วิญญาณ ไปตามกรรม คันผู้ใดสร้างบุญไว้ก่อน เคยสร้างบุญไว้ก่อนนะ เตรียมตัวไว้ก่อน ก็ยังพอจะมามีโอกาสไปเกิดสู่สุคติใหม่ ไปเกิดเอาร่างใหม่นะ ไปเกิดไปเข้าในครรภ์ของมารดาผู้ใดผู้หนึ่งนะ ตามบุญวาสนา เปลี่ยนร่างใหม่ เปลี่ยนร่างใหม่ เปลี่ยนจากร่างเก่าที่มันเบิดลม ไปเกิดเป็นเด็กน้อย เป็นทารกในท้อง ใหญ่ออกมาก็มาเข้าโรงเรียนใหม่นะ เข้าโรงเรียนใหม่ เรียนเป็นครู เป็นหมอ เป็นหยังก็ว่าไป ตามกรรมใหม่ เกิดใหม่ เป็นหมอบ้าง อยากเป็นหมอก็มีความตั้งใจมาแต่น้อยนะ ตามบุญนำแน่ บุญส่งเสริมกรรมเก่าที่เคยสร้างนั่นแหละ ก็เรียนมาก็ใหญ่ขึ้นมาก็ทำงานคือเก่านะ ภพก่อนชาติก่อนนี่คือตายนะ เปลี่ยนร่างซื่อๆ นะ แต่ว่ามีบุญ มาเกิดใหม่เป็นคน เกิดในครอบครัวที่มีฐานะจั่งซี้นะ สามารถส่งเสียเรียนได้นะ ก็ได้เรียนหนังสือ ก็เป็นนั่นเป็นนี่ก็ว่าไป ก็มามีครอบครัวใหม่อีกนะ ชาติก่อนนี่ก่อนจะตายนี่ก็มีเมียมีลูกคือกันจั่งซี้นะ มาเกิดใหม่นี่ก็ทำการทำงานก็มีเมียมีลูกคือเก่านะ ความหมายหมายถึงว่าเปลี่ยนจากร่างเก่าที่มันเบิดอายุขัย มาเกิดใหม่ก็สร้างเอาใหม่แนวนี้ สร้างเอาใหม่ นี่หมายถึงว่าผู้ที่มีบุญ เคยสร้างมาแต่กาลก่อนน่ะ ตั้งแต่ก่อนจะถืกรถไฟอุบัติเหตุ สร้างบุญไว้มีทุน ก็ได้ไปเกิดใหม่ ก็มาสานต่อนะ ใช้ชีวิตอยู่ในโลกเป็นคนต่อ บาดนี้คันผู้บ่ได้สร้างบุญ บาดบ่ได้สร้างบุญ มัวตั้งแต่คิดว่าคือสิบ่ถึงคราว บ่ถึงคิวเฮา จั่งซี้นะ ยังบ่ทันอายุบ่ทันหลาย 30 40 ปีนะ ปกติก็คิดว่า 80 90 จั่งค่อยสิตาย ก็คิดว่าเจ้าของหัวแต่ 30 40 ปีนะ บ่ทันเรื่องของเฮาสิไปเข้าวัดทำบุญ หาอยู่หากินไปซะก่อนจั่งซี้นะ ไปมาเสียชีวิตไปเนี่ย บุญบ่ได้เฮ็ดบ่ได้สร้างนะ เขาเจ้าก็ไปตวงน้ำหนักเบิ่ง ชั่งน้ำหนักเบิ่ง ว่าผู้นี้มีมาตรฐานพอจะมาเกิดเป็นคนได้บ่ เอาไปชั่งน้ำหนักเบิ่ง คือกรรมนั่นล่ะ ชั่งน้ำหนัก ตายไปแล้วคือกรรมเข้ามามีบทบาท กรรมดีกรรมชั่ว เขาสิมาชั่งน้ำหนักเบิ่ง เพิ่นนี่สิไปเกิดอยู่ไส มีกรรมอันใดแน่ กรรมดีเคยสร้างไว้หลายปานใด กรรมชั่วเคยสร้างไว้หลายปานใด เขาเจ้าก็ตัดสินคือกรรมนะ คือกรรม บ่แม่นไอ้ยมทูตนะ ยมทูตเป็นสัญลักษณ์อันหนึ่งนะ เป็นเจ้าหน้าที่อันหนึ่ง แต่ว่าโดยหลักใจความใหญ่ก็คืออันโครงสร้างของมันก็คือกรรม กรรมคือการกระทำเจ้าของนะ สร้างกรรมดีกรรมชั่ว คันแม่นนั่นสร้างกรรมชั่วบาดนี้ บ่ได้สร้างกรรมดีไว้ กรรมชั่วมันหลาย ก็ต้องไปเกิดตามกรรมที่เจ้าของเคยสร้างไว้ บุญบ่พอมาเกิดเป็นคน ก็ไปเกิดเป็นสัตว์เดรัจฉาน เป็นหมูหมากาไก่ก็ว่าไป คันสร้างกรรมบ่ดี เคยฆ่าพ่อฆ่าแม่จั่งซี้นะ ติดยาเสพติดนะ บ่ฮู้จักศีลห้าศีลแปด ก็ตกต่ำ บ่ได้ไปเกิดเป็นสัตว์เดรัจฉานซ้ำ ไปตกนรกก่อนพุ้นว่า ไปรับโทษในเมืองนรก ตกนรกไปพุ้น ตั้งต้นมาแต่นรก ถูกทรมานอยู่พุ้นนะ ตอนนี้หมายถึงว่าข้าแต่ประมาท ประมาทคือว่าแต่เจ้าของสิบ่ทันถึงคราว บ่ทันถึงเวลา ความเจ็บ ความป่วย ความไข้ ความตาย สิบ่ทันมาใกล้เจ้าของนะ ก็คือแต่ประมาท ข้าแต่ประมาท แต่ว่าถึงคราวเวลานี่ มันมาถึง มันก็บ่ได้เตรียมโต บ่ได้เตรียมใจ บ่ได้สร้างบุญ บ่ได้เตรียมว่าจะสร้างบุญไว้เลย ในส่วนนี้ก็ต้องไปตามกรรม ก็เสียโอกาสในการมาเกิดเป็นคนชาตินั้น แม้สิมีชีวิตอยู่ 30 40 ปีนะ แต่ว่าก็เสียถิ่มซื่อๆนะ เพราะว่าเกิดขึ้นมาบ่ได้สร้างอิหยังที่มันเป็นนั่น เป็นทุนต่อไป ก็สิว่าไปแล้วมันก็ส่ำกับที่คนพากันมีครอบครัว ครอบครัวก็หาสร้างครอบสร้างครัวนำกัน มีสามี มีภรรยา มีลูก ก็ต้องคิดนะ ผู้คิดนะ คิดไปทางสูง ทางเจริญ ก็ต้องคิดอ่านหาว่าจะสร้างอิหยัง จั่งค่อยสิมีเงิน มีทุน สร้างอนาคตครอบครัวเจ้าของ ก็เป็นเรื่องธรรมดาส่ำกันกับการคิดสร้างบุญนะ แต่ว่ามันเป็นเรื่องที่มันคนละรายรับซื่อๆ อันหนึ่งมันรับเงิน รับทรัพย์เป็นรายรับ สร้าง ลงทุนสร้างไป ออกแฮง ออกแฮง ออกความรู้ออกไป หาเงิน ก็ได้เงินมาเป็นค่าตอบแทน ได้เงินมาเนี่ยก็เอามาไว้แต่ใช้จ่ายเจ้าของนะ คิดอ่านไปในอนาคต บุญคือกัน บุญนี่ก็อาศัยคิดว่าสร้างบุญไว้ เอาไว้แต่เป็นไปแปลงนะ สร้างบุญไว้แฮงหลายแฮงดี คันมีบุญหลาย เอาไว้แต่ไปแปลง ไปแปลงเป็นสรรพทุกอย่าง สรรพสิ่งทุกอย่างนะ ขึ้นโครง ขึ้นโครงร่างกายขึ้นมา อาศัยบุญเป็นตัวขึ้นโครงร่างกาย สิขึ้นโครงเป็นอิหยัง ขึ้นโครงเป็นมนุษย์บ่ หรือสิขึ้นโครงเป็นสัตว์เดรัจฉาน หรือว่าสิขึ้นโครงเป็นเปรต เป็นหมู เป็นหมา เป็นกา เป็นไก่นะ ก็เพราะกรรม คันกรรมดี กรรมหลาย มันก็สุคติ เพิ่นว่า คนเป็นพื้นฐานนะ คนเป็นพื้นฐาน คนก็ยังมีคนรวย คนจน คนทุกข์ คนยาก คนสวย คนงาม คนหล่อ คนขาเป๋ขาเค คนดำ สารพัดอย่างนะ คนก็ยังบ่คือกันนะ ก็สิว่าไปแล้ว คนนี่แตกต่างกันหลายจักเท่าใดล้านประเภทพู้นเด้ เว้าเรื่องคนนะ บ่ว่าเกิดเป็นคนแล้วก็สิแล้ว บ่แล้วคือเก่า ไป เป็นคนน่ะก็ยังมีคนสวยคนงาม คนทุกข์คนยาก คนลำบากนะ คนอาภัพ คนมีไฮ่น้อย คนมีไฮ่หลายอีก บางคนนี่ก็คน โอ้ สารพัดอย่าง เป็นล้านๆ เป็นร้อยๆ เป็นพันๆ ล้านพู้น คนบ่คือกันนะ ว่าเกิดเป็นคนแล้วก็สิแล้ว บ่แม่นอีกนะ ก็อยากได้ดีกว่าเก่าคือเก่า เป็นผู้นี้ก็อยากดีคือผู้นั้น จั่งซี้นะ ความหมายนะ เพราะฉะนั้นในส่วนนี้ก็คืออาศัยบุญเป็นตัวแปลง คันมีบุญหลาย สร้างบุญไว้หลาย ก็สามารถแปลงให้มันดีขึ้นกว่าผู้อื่น เป็นคนที่ดีกว่าผู้อื่น เป็นคนที่รวยกว่าผู้อื่น เป็นคนที่มีครอบครัว เป็นคนที่มีครอบครัวที่อบอุ่นกว่าผู้อื่นนะ ได้เมียได้ผัวนี่ก็ดีกว่าครอบครัวผู้อื่นนะ ความทุกข์มันก็น้อย จั่งซี้นะ จั่งว่าสร้างบุญไว้ได้หลายส่ำใด อาตมาก็บวชเอา เห็นบ่ ให้มันได้หลายๆ ก็บวชเอา โยมบวชบ่ได้ก็เฮ็ดให้มันได้มากที่สุดนะ ก็คือศีลแปด ภาวนา เพิ่นว่าได้บุญหลายที่สุดของโยมนะ ศีลแปด ภาวนา รักษาศีลแปด แล้วก็ภาวนา เป็นการสร้างบุญที่ได้มากที่สุดนะ ลดลงไปหั่นก็เป็นศีลห้า ลดลงไปหั่นมาก็เป็นทานนะ เป็นทานนะ จั่งว่าคันเป็นโยมก็ต้องพยายามสร้างมันได้หลายๆ นะ ได้หลายที่สุดนะ ของความเป็นเพศนะ ความเป็นเพศของที่เป็นคฤหัสถ์ เพิ่นว่า ในส่วนนี้ จั่งค่อยสิได้บุญนะ ได้บุญ ได้บุญมาก พอมีจักปีแล้ว ยัน 60 แล้วบ่ ได้เงินผู้เฒ่าแล้วบ่ ยันนี่ บ่ทันฮอดอยู่ จักปีก็ยันนี่ โอ้ย ใกล้แล้ว อีก 4 ปี ได้เงินผู้เฒ่า ฮะ บ่ นับลืมบ่จัก นับบ่ตัวเก่าบ่จัก คือ ย้านแต่มันหลายก็นับของเก่าไว้นะ นับไว้ 50 กว่าปี 56 ปี ปีนี้ 69 แล้ว มันบ่ทันเต็มก็บ่นับเอาแล้วเนาะ 69 แล้ว พยายามนับน้อยไว้ นับน้อยไว้ มันเขาบ่เฒ่าไว้ นับน้อยไว้ นั่นแหละ ถือว่าช่วงปลายแล้วเด้น่ะ 56 60 นี่ช่วงบ่าย 4 โมงแล้ว คันเทียบเป็นอาทิตย์ เป็นดวงอาทิตย์นี่ คันเป็นช่วงเที่ยง ตะเว็นขึ้นเที่ยง เขาเอิ้นว่าเที่ยง เที่ยงนี่ก็ช่วงกลางคน กลางคนของมื้ออยู่หม่องที่เท่าใด 35 40 ประมาณ 37 โดยเฉลี่ย 75 ปี โดยเฉลี่ยนะ คันเที่ยงนี่ก็ประมาณ 37 ปี ถือว่ากลางคน เที่ยงนะ บาดนี้ คันคือพอมีนี่ 56 บ่ 60 ห่วย มันสิบ่าย 4 โมงแล้วบ่ คันคือ 6 โมงแลงน่ะ 18 นาฬิกาเนี่ย คือเบิดแล้วเด้ ประมาณบ่าย 3 พุ้นแล้ว โอ้ย ใกล้แล้วเด้ มันสิตกดินแล้วเด้ สิมืดแล้วนะ สิตกดินสิมืดอะ ต้องฟ้าวนะ ต้องฟ้าวสร้างไว้ เนี่ย หมายแต่มันถึงว่าก็นำมาคิดจั่งซี้นะ ต้องคิดในแง่มุมที่มันเป็นจริงนะ ตัวนี้บ่แม่นคิดเล่นนะ คิดไปมันก็แม่นอีหลีนะ ชีวิตแต่ละคนจั่งซี้นะ คันคิดแนวนั้นเทียบเคียงแนวนี้บาดมันก็คิดย้านนะ ความหมายคือคิดย้านซะ คิดย้านว่ามันสิตกดินแล้วบาด อายุขัยมันก็สิเบิดแล้ว แม่นบ่เจ็บไข้ได้ป่วยนะ แม่นบ่เกิดอุบัติเหตุ แต่ว่าคือร่างกายเนี่ยมันทำลายเจ้าของ ร่างกายมันทำลายเจ้าของ เพราะว่ามันเฒ่าเบิดสภาพ ส่ำรถนะ รถน่ะมันใช้ไปแล้วมันผุมันพัง ขี้สนิมกินมัน มันสิรักษาปานใดก็ซ่าง สภาพมันสุดท้ายแล้วอายุขัยของรถนั่นมันเบิด ซ่อมจนซ่อมบ่ได้ มันก็ต้องเอาถิ่ม เป็นธรรมดา คนคือกัน ถึงคราวเวลาร่างกายแล้วมันเสื่อมสภาพแล้วมันเบิด ค่อยเบิดไป เบิดไป ขาแข้ง หนัง ตา หู สารพัดอย่าง ประสาทต่างๆ มันจำเป็นต้องถิ่มไป นะ คือมันเบิดสภาพ เบิดอายุขัยของมัน ก็ต้องถิ่มไป แม่นสิอยากอยู่ อยากไปก็ซ่าง สุดท้ายก็บ่มีอำนาจนะ มันก็เป็นไปตามธรรมชาติ ก็คือเกิดแก่เจ็บตายจั่งซี้นะ เฮามาคิดแนวนี้ เฮาก็เกิดความย้าน ยอมรับตามความเป็นจริง ทีแรกต้องเห็นซะก่อนเด้ เห็นบ่ ว่าหั่นสวดสัมมาทิฏฐิ เพิ่นเอาขึ้นไว้เป็นทีแรก สวดบทนั้น ธรรมจักร ทางสายกลาง มรรคมีองค์แปด เพิ่นเอาขึ้นก่อน สัมมาทิฏฐิ ความเห็นชอบ ทีแรกต้องเห็นแนวนั้นซะก่อน เห็นเข้าแก๊บมันซะก่อน ทีแรกนะ คันเห็นบ่ทันได้ มันก็เดินในสายของอันสิมาสร้างบุญ ทานศีลภาวนาบ่ทันได้ สิมาสัมมาทิฏฐิ โอ้ สิมาสัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิบ่ได้ คันความเห็นบ่ทันเชื่อ บาปบุญคุณโทษ บ่ทันเชื่อว่าเจ้าของต้องเฒ่า ต้องแก่ ต้องตายไปนะ มันก็เข้าทางมรรคองค์แปดบ่ได้ ต้องมีความเห็นตามความเป็นจริงซะก่อนเบื้องต้น แล้วเกิดความย้านบัด เห็นนี่ก็หมายถึงว่า เห็นเจ้าของนี่ใกล้แล้ว บ่าย 3 น่ะคือว่าน่ะ มัน 4 โมงบ่ มันคือเอาเหลืออยู่หลายแท้ บ่าย 3 บ่าย 3 กว่าๆ แล้วนะ เกือบ 4 แล้วละ พุ้นนี่ มันเกือบ 4 เอา 4 แม่นล่ะ อีก 2 ชั่วโมงเท่านั้นเด้ อีก 2 ชั่วโมง หมายถึงว่าคันเห็นแนวนี้ปั๊บแล้ว มันสิ อันนั้นคือบ่ยากบาด คันเห็นแนวนี้ ความประมาทนี่ก็น้อยเข้า น้อยเข้านะ ความประมาท แต่กี้เคยประมาทบ่ฮู้ซา บาดมันก็ค่อยเบิดไป น้อยไป ก็เหลือแต่ความมีสติขึ้นมา ความย้าน ย้านว่าเจ้าของจะเบิดอายุขัย บาดนี้ความยากต่างๆ เนี่ย โอ๊ย บ่ได้ย้านบาด บ่ได้ยาก บ่ได้ยาก เห็นบ่ ตอนนี้ก็คือ ฮอดวันพระนี่ก็ความยากมันก็เบิดไป เพราะว่าความเห็นชอบทีแรกนะ สัมมาทิฏฐิ เห็นว่าบ่สร้างบุญก็บ่ได้บุญ คันบ่สร้างบุญ ตายไปสิไปเอาหยังล่ะไปเกิดไปขานนะ ไปแต่งภพหน้าชาติหน้า คันบ่ทันเบิดกิเลส มันต้องไปแต่งใหม่ ภพหน้าชาติหน้า มันบ่ได้สิมากรีดยางอยู่ชาติเดียวนี่เด้นะ บ่ได้มาหาเงินซื้อรถซื้อเรือส่ำคันหนึ่งสองคันอยู่นี่ ซื้อไฮ่บ่กี่ไร่ บาดนี้คันบ่ได้สร้างบุญไปแต่งเอาชาติหน้า บาดนี้ ที่เคยมีอยู่นี่ สิน้อยกว่าเก่าเด้บาด แม่นเกิดเป็นคนก็ซ่าง มีบุญ พอได้เกิดเป็นคนก็ซ่าง ทุนของเก่ายังพอได้เกิดเป็นคนจั่งซี้นะ มีอยู่ แต่ว่าโดยบ่ได้ให้ทาน บ่ได้สร้างรักษาศีล บ่ได้ภาวนาไว้ ไปเกิดชาติหน้ามันต่ำกว่าเก่านะ ไปเกิดเป็นคนอยู่ก็จริง แต่ว่าบาดมาเกิดเป็นคนที่ครอบครัวที่บ่มีหลักมีแหล่งนะ บ่มีทุนในสังคม บ่มีทุนในที่อยู่ที่อาศัย บางครั้งก็ไปเกิดเป็นลูกขอทาน พ่อแม่พาขอทาน เรียนหนังสือก็บ่ได้เรียน อยู่นำตามสะพานลอยจั่งซี้นะ ดำๆ จ่อยๆ หัวหยองๆ นั่นคือทุนบ่มี บุญบ่มี มันต่ำกว่าปัจจุบัน ปัจจุบันยังมีไฮ่ให้กรีดยาง มีรถปิกอัพขี่จั่งซี้นะ ไปเกิดชาติหน้าบาดนี้มันต่ำไปกว่าบาด ไปเกิดชาติหน้าต่ำกว่าหั้นบาด ทุนบ่หลายเท่าเก่า มันก็จำเป็นต้องลดฐานะลงไป บาดนี้คันจำชาติได้สิเสียดายนะ เสียดาย โอ้ย บ่น่าเลย แต่กี้ยังแม่นสิว่าทุกข์ แต่กี้ว่ามีหนี้ ธ.ก.ส. อยู่ก็ซ่าง แต่ว่าก็มีรถขี่ มียางให้กรีด หาเงินได้มื้อละหลายร้อยหลายพัน อยากกินหยังก็ซื้อกินได้นะ หมายถึงว่าคันมาเกิดเทียบสองชาติ จากชาติที่มีกับชาติที่ขาดนะ มาเกิดแนวนี้ก็เกิดเสียดายของเก่าอยู่นะ เกิดเสียดายของเก่าว่าบ่ได้สร้าง บ่ได้สมไว้ อย่างน้อยๆ ก็มันได้ส่ำเก่าก็ยังไค จั่งซี้นะ คิดว่าจั่งซี้นะ ก็ยังไค คันต่ำกว่าของเก่าน่ะ ถือว่าขาดทุน คันหลายกว่าเก่าถือว่าได้กำไรนะ ไปเกิดเป็นขอทาน การศึกษาก็บ่มี อ่านหนังสือก็บ่ออกนะ ต้องอยู่แบบมีความทุกข์ลำบาก ไปหาคนขายากิน นั่นคือบุญบ่มี บ่ได้มีความเตรียมโตเตรียมใจไว้ก่อน มันก็ตกต่ำ แม่นเกิดเป็นคนอยู่ก็ซ่าง มันก็มีหลายประเภทคือว่านั่นนะ บางครั้งก็แขนลีบขาลีบ แต่ออกมาจากท้องแม่พุ้น นั่นเพราะว่ามีกรรม มันบ่พอจะเกิดเป็นคน แต่ว่ามันยังพอได้เกิดเป็นคนจั่งซี้นะ เข้าใจอยู่บ่ บ่พอสิเกิดเป็นคน แต่ว่าก็ยังเกิดเป็นคนจั่งซี้นะ เกิดมาก็บ่สมบูรณ์ ขาลีบมาแต่ในท้องแม่ บางครั้งก็เป็นโรคโปลิโอ หัวใหญ่จั่งซี้นะ แต่ว่ามันก็ได้มาเกิดเป็นคนอยู่ แต่ว่ามันบ่สามารถมาเฮ็ด ใช้ชีวิตอยู่เป็นคนได้นะ มีความพิกลพิการมาตั้งแต่ในท้องแม่ เพราะมันบ่สมบูรณ์ ศีลบ่สมบูรณ์ บุญบ่สมบูรณ์นะ สิไปต่ำเป็นอันนั้น สิไปเกิดเป็นสัตว์เดรัจฉาน มันก็พอสิเกิดเป็นคนอยู่ซี้นะ กรรมก็ตัดสิน คันสิไปเกิดเป็นสัตว์เดรัจฉาน มันก็จั่งคือสิเป็นคนอยู่ซี้นะ ว่าสิมาเกิดเป็นคน มันก็คือจั่งบ่เป็นคนจั่งซี้นะ มันบ่สมบูรณ์ อะไรมาก็เลยมาออกแบบ พอส่ำหนึ่งนะ ขาเป๋ ขาลีบ มันก็เป็นใบ้หูหนวกมาแต่ในท้องแม่จั่งซี้นะ นั่นคือความบ่สมบูรณ์นะ พอกะเทิน เกิดเป็นคนก็บ่เต็ม บ่ต้องไปเว้าเรื่องรวย เรื่องทุกข์ เรื่องจน เรื่องต่างๆ ตัวนั้นเป็นคนก็บ่ทันเต็มอยู่จั่งซี้นะ คือบุญบ่พอ บาดนี้มาคันสร้างบุญ คันเกิดได้ก่อนในชาตินี่ สร้างไว้ให้มันหลายกว่าเก่า อย่างน้อยๆ คันเกิดชาติหน้า คันไปปรุงแต่งเอาใหม่ชาติหน้า ให้มันได้ดีกว่าเก่า ตั้งแต่ออกมาแต่ท้องแม่พุ้นนะ เอาจั่งซี้ซะ คิดไว้แนวนี้ ให้มันได้ดีตั้งแต่ออกมาแต่ท้องแม่พุ้น อย่าสิมาสร้างให้มันลำบากนะ มาสร้างเองทุกข์ลำบาก เห็นความทุกข์แบบนี้ สร้างให้มันแต่พุ้น ออกมาจากท้องแม่ มันรวยแต่มาแต่ท้องแม่พุ้นจั่งซี้นะ ไปเกิดเป็นลูกของเศรษฐี ผู้ที่มีใจบุญ สัมมาทิฏฐินำ อาศัยบุญวาสนาส่ง รวยแต่อยู่ในท้อง สิบ่ดีบ่พอนี่ รวยแต่ในท้องพุ้น แนวพ่อแม่พารวย เจ้าของก็บ่ทันได้เกิดออกมาเป็นคนจ้อย เป็นทารกอยู่ในท้อง รวยแต่ในท้องพุ้นนะ รวยเป็นเงินเป็นจักสวยล้าน พันล้าน แสนล้านก็ว่าไปนะ รวยแต่เป็นเด็กน้อยอยู่ในท้อง ออกมาแฮ่งรวยบาด ออกมาบาดนี้ก็ รูปร่างหน้าตาก็ดีเด้อบาด เกิดอยู่ในครอบครัวที่เขาเจ้ามีฐานะ เขาเจ้าบ่ได้ตากแดดตากฝนคือเฮาจั่งซี้นะ ออกมาก็ขาว ว่าเป็นฝรั่ง รูปร่างหน้าตาก็ดีนะ ดีรวยพร้อม กินอาหาร กินอิหยังต่างๆ นี่ก็ของดีนะ ของดีของเลิศ ใหญ่ขึ้นมาก็ได้เรียนหนังสือ จบเป็นด็อกเตอร์ ด็อกเตอร์ก็ว่าไป ปริญญาเอก อยากเป็นหยังก็เรียนได้ หลายใบ หกใบ เจ็ดใบ คือเขาเจ้า จั่งซี้นะ มันก็มีบุญ อยากเฮ็ดหยังก็เฮ็ดได้หลาย บาดอยากสร้างบุญบ่ บาดก็เฮ็ดได้ อยากสร้างคือเจ้า พระเจ้าอโศกมหาราชนั่น 84,000 วัดน่ะ สร้างบุญ เป็นสัมมาทิฏฐิตั้งแต่พุ้น มันติดไปในโตจั่งซี้นะ ติดไปก็อยากสร้างบุญ แฮ่งรวย แฮ่งได้สร้างบุญได้หลายบาด สร้างวัด สร้างวัดคือจั่งพระเจ้าอโศกมหาราช ว่าคันสร้างได้ปานนั้น ห้วย มันก็กินไปหลายภพหลายชาติติล่ะ คันสร้างใหญ่แนวนั้น สร้างวัด 84,000 วัด มันก็ได้บุญหลาย ก็ภาวนารักษาศีลไปนำ แฮ่งหลายไปเรื่อยบาด เว้าหมายถึงว่าคิดได้ คิดได้ เตรียมโตได้ คิดได้ มีความบ่ประมาทในปัจจุบัน หมายถึงว่าเริ่มที่เรียนน่ะ คือสัมมาทิฏฐิ ความเห็นซะก่อน เห็นว่าเจ้าของมีความเกิด เกิดมา มีความแก่ไปเรื่อยๆ เดี๋ยวก็เจ็บ มีความเจ็บ ความป่วย เป็นธรรมดา สุดท้ายก็จะต้องตายไป พลัดพรากจากของรักของชอบใจต่างๆ ที่มีอยู่นะ เห็นแนวนี้ก็คิดว่าบ่มีอิหยังเป็นสาระแก่นสาร เวลาเฮาก็เหลือน้อย ก็สร้างบุญ คิดอยากสร้างบุญ คันเห็นแนวนี้ อยากเตรียมโต อยากสร้างบุญ คันคิดได้แนวนี้ปั๊บ เอิ้นว่าสัมมาทิฏฐิเบื้องต้น บาดนี้ก็ความยากต่าง มันก็ค่อยน้อยไป น้อยไป เห็นบ่ ความยากมันน้อยไป เฮาก็มาจำศีลได้ วันพระนี่ แม่นยากปานใดก็ซ่าง ก็บ่อยู่ ก็อยากมาจำศีล อยากเฮ็ด นั่นเพราะว่ามันเริ่มเป็นสัมมาทิฏฐิเบื้องต้น ก็สามารถเฮ็ดบุญได้ คันคนบ่ทันเป็นสัมมาทิฏฐิน่ะ มันก็เฮ็ดบ่ได้นะ ก็มีแต่ว่ายาก ยาก ยาก ยากนะ ก็คือสัมมาทิฏฐิบ่ทันเกิดนะ บ่ทันเกิด สุดท้ายก็เตรียมโตเตรียมใจบ่ทัน ตั้งหลักบ่ทันนะ คันมีกรรมมาถึงมาฮอดนะ จั่งซี้หมายถึงว่า เห็นชอบซะก่อน เห็นสัมมาทิฏฐินะ สวดเว้าง่ายๆ จั่งซี้นะ เว้าง่ายๆ มื้ออื่นเช้านะ จักตี 4 เด้อ ตี 4 เดี๋ยวสิพาสวดทำวัตรจักหน่อย ทำวัตรเช้าจักหน่อย บ่พาตื่นตี 3 ดอก พักผ่อน ตื่นดึกหลายมันสิเมื่อย สิเพลีย หย่อนจักหน่อย ศีลนี่ เอาจักตี 4 สิมาพาสวดมนต์จักหน่อย แล้วก็เลิก แล้วก็เตรียมโตเข้าห้องน้ำห้องใน สวดบ่หลายดอก เล็กๆ น้อยๆ ไผดุคือพ่อใหญ่บุญมีเนี่ย บ่ได้ไปเฮ็ดหยังก็มานั่งถ่าแต่ตี 3 พุ้นติล่ะ ดุแนวเฮาบ่ได้เดินทางเว้ย ผู้เดินทางมันก็ต้องเก็บกำลังไว้แต่ใช้ตลอดวัน แหม มันสิไปสร้างบุญอันยิ่งใหญ่อยู่ ผู้เฝ้าสมบัตินี่ก็เฝ้าซะก่อน ไปนอนก็เว้น นอนไสก็นอนได้ แต่ว่าผู้เดินทางมันต้องไปงาน ไปสร้างบุญทางหน้าอีกหลายอยู่นั่นนะ ต้องไปนั่งรถนี่ก็เมื่อยแท้เด้นะ ก็นอนบ่พอนี่ โอ้ย เพลีย ใช้คำว่าเพลียซะ พักผ่อนบ่พอนี่เพลีย เดินทางรถนี่ กำลังรถนี่ นั่งรถมันสูบเอากำลังเฮาไป เมื่อย เมื่อยทั้งใน นั่งอยู่ซื่อแต่ว่าเมื่อย นั่งรถนี่ นั่งไกล เมื่อย ไปแล้วบาดนี้สิไปร่วมปฏิบัติธรรมนำเพิ่นยามมื้อแลงจั่งซี้นะ เผื่อว่ายามมื้อแลงนำนะ เลยเก็บแรงไว้จักหน่อย ฮะ อ๋อ ฉีดยาอยู่ไส ไปฉีดบ่เป็นหยัง เพราะเวลาหลายอยู่ เพราะว่าเดินทางตี 5 กว่าๆ ก็ได้ ตี 5 นี่ถือว่าไปเช้าอยู่ เฮามีเวลาไปหั้นไปนี่ แวะหั้นแวะนี่หลายอยู่นะ ไปแวะฉีดบ่เป็นหยัง สิเป็นหยัง ไปแวะโลด อยากไปแวะไสก็จะค่อยบอกโชเฟอร์ ฉีดก็ฉีดบ่เกินชั่วโมงดอก ถึงอยู่บ่ บ่ถึง คันเว้าอันเขาเจ้าเปิดน่ะ โหย มันสิฮอดมุกดาหารพุ้นแหล้ว พุ้น อาตมาว่า เอาอีหลีตั๊วล่ะ สุดก่อนนี่ไปออกเดินทางไปฮอดไป 2 โมงเช้า บ่ทันฮอด 2 โมงเช้า ฮอดมุกดาหารแล้ว ตอนนั้นไปฉันข้าวอยู่พุ้น ออกจากวัดเฮานะ ตอนนั้นไปนะ ตอนนี้เฮาแฮ่งออกกัน ไอ้ 3 โมงเช้าพุ้นแหล้ว ก็ประมาณพุ้นแหละ ประมาณเกือบมุกดาหารพุ้นแหละ เกือบมุกดาหาร อำเภอมุกพุ้นแหละ กาดโรงพยาบาลเนี่ยพุ้นละ แถวๆ พุ้นละ คันสิไปแวะนะ คันสิไปฉีดช่วง 2 โมงเขาเจ้าเปิดแล้วบ่ คนบ่ทันมามั้ง ฮะ อ๋อ ไปฉีดอยู่ห้องฉุกเฉินก็ได้ บ่ต้องรอ 2 โมงเช้า 2 โมงครึ่ง อ๋อ อ๋อ ไปฉีดหมากัด หมากัดบ่ อ๋อ แมวข่วน ฉีดกันนั่นน่ะ กันนั่นน่ะ กันนั่นพิษ กันนั่นนี่ กันโรค ห้วย ให้แม่น้อยฉีดให้นำทาง บ่ เฮาก็ไปขอนำเขาเจ้า ฉีดให้กันเลย คันมียาว่า หมายถึงว่าคันมีหม่องซื้อ ซื้อยานะ ค่อยไปแวะเอา คิดเอานะ คิดเอา เตรียมการเอาโลด สิไปแวะหม่องใดก็จั่งค่อยอันนี้ มันมีอยู่ทุกอำเภอนั่นน่ะ โรงพยาบาล ยามมื้อเช้าแม่แอมก็นึ่งข้าวไว้ติล่ะ นึ่งข้าวไว้ท่า อ๋อ เออ ก็แล้วแต่ อันลุกเช้าก็เมื่อย ลุกนึ่งข้าว นึ่งข้าว เตรียมการไว้ บ่ได้ฟ้าวดอก เพราะว่ามันอันนี้นะ แต่ว่ากะว่าส่ำตี 5 นั่นนะ เฮาเฮ็ดแล้ว เฮาพร้อม เฮาค่อยไป ไปเขาบ่ได้ฟ้าวนะ อยากแวะไสจั่งค่อยแวะ จอดกินข้าว จอดนั่นจอดนี่แหน่ เบิ่งอันนั้นแหน่ จั่งค่อยอันนี้ อยากแวะตลาดอยู่ไสก็จั่งค่อยคุยกัน พวกมีขาช็อปทั้งหลาย ไปซื้อสิ้นจักโต ตลาดละโตก็ได้ ตัวพอได้เบิ่ง ย่างเบิ่ง ย่างเบิ่ง ซื้ออิหยัง ซื้อเสื้อจำศีลมาให้พ่อมีจักอันหนึ่ง พอได้ลาวบ่จ่ม ขากลับมานะ นี่แหละของฝากเจ้า ว่าซั่น เสื้อ มันมีเสื้องามๆ แต่อยู่นำตลาด เขาเจ้าเฮ็ดเสื้อขาวๆ นี่นะ เสื้อไปใส่จำศีล เสื้อต่างๆ อันนั้นก็ดีใจดอก ลาวบ่ได้ไปก็ดี ดีใจ มีแนวฝากแนวต้อน โอ้ย ก็ดีใจ ปิดปากไว้เลย กลับมาเนี่ย โอ้ย เบิดคำสิเว้า นั่นละ จั่งค่อยเตรียม เอาตามนี้ละ ไป แล้วกันเลิก จั่งค่อยบ่เมื่อย